ได้กิน พี่น้อง ได้กินที่มึง แซ่บ เออ อีหลี จาง เพียงละ 1,000 จ้า กันผู้ใดขอ บัว บ่มัก เหมือนเด็กน้อย มันมาถูก อันนี้น้ำ อันนี้เขาเรียกว่าผักอีหยังครับ เขากำลังถือเป่าทำ อ่ะ ผักอีหยัง ผักอัน ผักกาดจ้อง กะหล่ำดอก กะหล่ำดอก ของกูแม่นสิ ผักกะหล่ำดอก กาดดอก ว่าเออ ผักกาดดอก ผักกาดดอกครับ ผักกาดดอกมีด้วยเหรอ เนี่ย จ้ำกับอันน้ำพริกกะปิ บ่แม่นกะปิ น้ำพริกปลาทู เฮ้ย มันกวางตุ้งนี่ไง เอาไม่ใช่เหรอ มันจะเป็นดอกสีเหลืองๆ นี่ เขาบอกกูว่ามึงชอบกินผักมาก กูก็เลยผักมาเยอะ ผักบุ้งนี่ ผักบุ้งซื้อดิ มันเด็ด อันนี้กินน้ำไข่ ผู้ใดเป็นผู้เฮ็ดครับ แม่เพื่อน แซ่บ แซ่บคัก บ่แซ่บ ตอแหลนะเรา มะเขือแบบหวานน่ะ ตอแหลเหรอ ดูตอแหล กินยังมะเขือ กินมะเขือเหรอ โอเคครับพี่ตั้ม เหียง อันนี้เอาอะไรมา บักกัว กล้วย บักกัว อุ้ย พูดเพราะๆ หน่อย ไลฟ์สดอยู่นะเนี่ย ไม่เป็นไร เรียวๆ ด่าเด็กน้อยนะ กล้วย เอา กล้วยใหญ่ เด็กน้อยไปเว้าจังซี่บ่ได้ เอาเบิ่ง ถ้าเฮาต้องเฝ้า ถ้าเฮาต้องเฝ้าปิด มันติดซื้อโรงเรียน อ๋อ มึงซื้อโรงเรียน กูกินข้าวไหม เอาไหม แนะนำครับ อันนี้ ป่นปลาทู แต่ป่นปลาทูจริงๆ แล้วมันไม่ใช่แบบ มันไม่ใช่อาหารอีสานใช่ไหม ป่นปลาทูจริงๆ แล้วมันคืออาหารไทย อาหารกลาง ภาคกลางใช่ไหม อาหารปกติทั่วไป แต่ว่าถ้าป่นกบจะเป็นของอีสาน แต่ว่ารู้สึกแบบมันแซ่บคัก แซ่บกระด้อกระเดี้ย แซ่บ ป่นปลาทูเป็นของอีสานบ่ได้ เพราะว่าอีสานบ่มีปลาทู อีสานมีแต่ปลาหยังครับ ปลานิล ปลาดุก ปลาดุก เออ ปลาดุก ปลาเข็ง อันปลาไหล ไหลเผือก อาหารภาคกลาง สุดยอด อันนี้พระเอกไทบ้านเดอะซีรีส์นะครับพี่น้อง ครับ ครับ เลี้ยงข้าวนำกันครับพี่น้อง แซ่บๆ ครับ เป็นแต่เจริญอาหารนะเฮา เออ เจริญอาหารนะ เจริญอาหาร อ่ะ เจริญอาหาร เออ มีแนวเผ็ดได้ปะ บ่ฮู้ บ่ฮู้ ไทศรีสะเกษจะบอกจังซี่ ข้อยบ่ฮู้ ตัวอีสานเนาะ แม่นบ่ เว้าอีสานแล้ว คนอีสานเนาะ ยูโรครับ ฝากติดตามไลฟ์สดเขยบ้านไร่สะใภ้ไฮโซหน่อยนะครับ 1 ทุ่มครึ่งนะครับ เขยบ้านไร่สะใภ้ไฮโซ ทาง CH7 HD Fanpage นะครับทุกคน 3,000 กว่าคนตอนนี้อยู่ครับ อร่อยไหม ยืมหน่อยนะบอล แซ่บครับ ไปยืมมาเด้อ เอาพี่อยู่ นี่ เอ้า กินข้าวเบิดถ้วยแม่งเลย โคตรเก่งเลยผม มาดูไลฟ์ผมด้วย พี่เบนสันติราชนะครับ พี่เบนชลาทิศรอแล้วนะครับ ทางช่อง 7 HD โอ้ ต้มจืดน่ากินจังเลย อยู่ไหนคะ ตอนนี้อยู่จังหวัดศรีสะเกษซิตี้ครับ แกงจืดอร่อยมาก บักต้มจืด เดี๋ยวชิมบักเขือไป เป็นไง คือบักกล้วย บ่ เนี่ย บ้า บักนี่ตักเอง บ่ พี่ไม่ตักให้ อีกตัวแล้วคนเหลือหมอ กินมันนี่ไป เป็นโรคหมอ เขาตักหาได้ มันจะว่าละมัก กินข้าวกับหยัง กินข้าวกับต้มหยังครับลูกพี่ แกงจืด น้ำผัก ผักอีหยังก็บ่ฮู้ ว่างั้นนี่ ผักอันนี้ผักกาด ผักกาด แม่นอยู่บ่ แม่น ผักกาด บ่อยากกลับบ้านนี่น่ะ บ่อยากกลับบ้านนี่น่ะ เขาสิฮู้บ่ อันนี้บักเขือ อันนี้บักเขือ อันนี้บักถั่ว เออ อันนี้ป่นปลาทู เออ อันนี้แกงจืด นี่แกงจืด อันนี้เด้ อันนี้ซ้อน อันนี้ซอมเนี่ย คันบ่ฮู้จักก็แจ้งตาสูซาซุ่มโง่ อีกค่ะ ดูแล้วจะโดน มัน กด ระวังฟิลเตอร์หลุด นี่ผู้ใดฮู้จักกูบ่แหละว่ามันกูถูกไหม มีแต่แนวแซ่บ แม่นครับ จนเบิดมันเนาะ กินจนเบิด จนต้องโต้ยเอา เอานิ้วโต้ย แต่ว่ามันสิทุเรศไปครับพี่น้อง เดี๋ยวเขาจะว่าเราไม่มีสัมมาคารวะ มันมีในน้ำฟังน้ำ แนะนำอาหารอีสานที่คน แนะนำอาหารอีสานที่คนไม่รู้จักหน่อยได้ไหม บักส้มจ่อย คืออหย่างครับบักส้มจ่อย บักส้มจ่อยคืออหย่าง เอฟซีบิวบองมาครับ เออ รู้จักเลย โอ้ คนคือเบื้องหลายแต่ว่า ผม เนี่ยนะ เขาช่องเจ็ดเจ้าได้ช่องหยังช่องว่าง อาหารอีสานบ่ อาหารอีสานกับป่น ที่คนบ่ฮู้จักบ่ แกงขี้เหล็ก ฮู้จักบ่แกงขี้เหล็ก ฮู้จัก น่องงัว แกงขี้เหล็กไง หยังก่อนนะ น่องงัว อ่อมน่องงัว บ่ฮู้จัก มันคืออหย่าง อ่อมน่องงัวนี่เป็นรกวัวที่ออกจากสัตว์ที่เกิดแล้วที่ไม่ได้ฆ่า เข้าใจบ่ บ่เข้าใจ เข้าใจไหมครับพี่น้อง นั่นแหละ มันเกิดจากสัตว์ที่เป็นไหม อาหารอีสานที่คนภาคกลางรู้จักคือพะแนงไก่ไข่ดาว พะแนง ทุกคนรู้จักพะแนงไก่ไข่ดาวไหมครับ เนียงละออ บ่แม่นแล้ว เนียงละออนี่เป็นภาษา ภาษาญี่ปุ่น ภาษาเขมร เนียงละออ ไม่มีค่ะ เนียงละออแปลว่า น้องสวย อีหลีบ่เนี่ย อุ้ย ยังบ่ผู้ใดเอางัวมาบ่ บ่งัวดอกค่ะ นั่นกลัว ฮากดีกว่าไหม เนียงละออ everybody หมดแล้ว น้องวัวแซ่บ ถามเขาเบิ่ง ฮู้จักน่องงัวบ่พี่น้อง ฮู้จักน่องวัวบ่พี่น้อง ตอบเม้นต์หนูแน่เพิ่นว่า ไอ้บิวตี้แกงจืดหลายค่ะ รู้ ของแซ่บของอีสาน แซ่บแบบ very good delicious กลับวันไหนครับ กลับพรุ่งนี้ครับ ยิ้มทีแก้มแตก อ่อมน้องวัวคือที่สุด ผมไม่เคยกินเลย อร่อย ไม่เคยกินน้องวัว ผมกลัว ชอบขาจับวัวไหม แซ่บเลย เคยกินขาจับบ่ ขาจับวัว ขาจับวัวแซ่บ เคยกินไหมเนี่ย ไม่รู้จัก อุบลอุดรเขาไม่กินกันเหรอวะ บอก เขาไปอยู่กรุงเทพฯ เราอยู่เรียนนำกันหลายปีอยู่ เนียงละออแปลว่าอีหล่าคนงาม สวัสดีครับ นี่เปิดเหมือนกัน เอาละทุกคน ผมต้องไปแล้ว เปิดไปดูแฟนเพจ CH7HD นะครับ เพื่อนผมเข้มหัสวีร์ พร้อมกับเบน สันติราช และนางเอกคนสวยมุกดา นารินรัตน์นะครับ ไว้เจอกันใหม่นะจ๊ะ เนียงละออ เนียงละออ เอาบาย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 แฟนๆ ให้หน่อย แบบเป็นภาษาอีสาน สวัสดีครับ เอาจะซ้ำนี้ได้ป่ะครับ บ๊ายบาย ขอบคุณหลายๆ นะครับ ฝากนำแน่เด้อครับ เอ้ย คิดฮอดทุกคน พวกหัวควาย ตาย ไอจีกูสิบินบ่เนาะ มื้อนั้นด่าบักคักเลยกับบักเสียง เมาเหล้า เมาเหล้าไอ้ ลาให้หน่อยครับพี่ดงเด้ง นะครับ ไม่เอา ไม่เอาแบบนั้นนะฮะ ครับ บ่ บ่ ขอแบบสำรวม ครับผมก็บ๊ายบายนะครับ พบปะกันใหม่นะครับ จะเข้ามาเบิ่งใหม่ยามเพิ่นไลฟ์ใหม่ ลองลุกขึ้นหน่อยได้ไหมครับ หำครับ เห็นหำเลยล่ะ นะครับ สบายดีครับพี่น้องเด้อ บ๊ายบายเด้อ สุขภาพร่างกายแข็งแรงครับ อันนี้นางเอกของผมตอนนี้กำลังมีผลงานทางช่อง สาม เฮ้ย ช่องสาม บ๊ายบายหน่อยครับ ฝากผลงานแต่ไม่ต้องบอกชื่อช่อง โอเค สวัสดีค่ะ ก็ขอฝากผลงานนะคะ หน้าฮ้าน เดอะซีรีส์ สามารถรับชมได้ทางไหน ลองไป WeTV ใช่ไหม ทางช่องอะไรนะ AIS Play AIS Play นะครับ AIS Play นะคะ หน้าฮ้าน เดอะซีรีส์ค่ะ เออ บายบายจ้ะ everybody ไว้พ้อกันใหม่ ไปเปิดเพจช่องเจ็ด กระนุย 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 คำไม่ดีนะเนี่ย ให้ผมพูดนะเนี่ย โอ้ย นี่ก็กระนุย ฮะ คำดีใช่ไหม ใช่ กระนุยครับทุกคน กระนุย สวัสดีกระนุยกระเปอะ กระนุยกระเปอะ บายบาย see you again เด้อ